Everybody make some TikTok. 내 이름은 봉수연. 닉네임은 춤의 신, 춤신 수연이다. 틱톡에서 난 다양한 방식으로 다양한 사람들과 소통한다. 그러던 어느 날 나는 이상한 아저씨를 만났다. 엄마 이 아저씨 와 완전 웃겨. 먹어볼게요. 나이 먹고 한 입 없어서 저러고. 그 밥상에서 그 핸드폰 보지 말라니까. 아빠 노크 좀 하라니까. 야, 이거 재밌네, 이거. 아빠 딸 사랑해.